치료받으시면서 그 잠자는 건 좀 어떠셨어요? 잠잘 때? 저 혼자 있을 때는 몰랐는데요. 네. 이제 주변 애들하고 같이 있으면서 네. 설명을 다 하고 혹시 문제가 있는지 코를 고는지 네. 물어보니까 이제 안 곤다고 얘기해요. 아, 고골이 사라졌다고? 네. 아, 좋네요. 또 떨리는 것도 좋아진 것 같다고. 네. 그러시고 오늘 컨디션은 100점 만점에 몇 점쯤 되시는 것 같아요? 비도 오고 그래도 90점 이상은 되네요. 네, 고맙습니다. 네.